హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ గేమింగ్ ఛానల్ టీపీజీ వారియర్స్. ఫ్రెండ్స్, ఇంకా మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని ఒక్కసారి అన్ని ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ వస్తుంది. సో మన టాపిక్ వచ్చేసి ఏంటంటే ఫ్రీ ఫైర్ న్యూ అప్డేట్ OB23 ఎలా ఉంటుందో నేను చూపిపోతున్నానంటే అంటే ఏమేమి వస్తున్నాయి, అసలు మ్యాప్స్ ఏమేమి ఉన్నాయి, పెట్స్ కానీ గన్ స్కిన్స్ కానీ అవి ఎలా ఉన్నాయో చూపిపోతున్నాను. అంతకుముందు మీకు లాబీ అనేది చూపిస్తున్నాను గైస్. ఇదైతే లాబీ అయితే చాలా బాగుంది గైస్. ఇది చూడండి గైస్, పైన ఫ్రీ ఫైర్ అని రౌండ్గా సర్కిల్లో తిరుగుతుంది గైస్. చాలా బాగుంది గైస్ లాబీ అనేది. చూడండి గైస్, మధ్యలో ఇది నూపుగా వెళ్ళిస్తుంది గైస్. ఎందుకంటే నేను అడ్వాన్స్ సర్వర్లో ఉన్నా కాబట్టి అందరూ నూప్సే వస్తారనమాట. ఎందుకంటే నాది నూబ్ అకౌంటే కాబట్టి గైస్. చూసారా, ఇటువైపు వచ్చేసరికి ఎలోక్ది ఉన్నట్టుంది, అంటే ఎలోక్ది ఆరో వచ్చింది కదా గైస్, అలా ఉంది. చాలా బాగుంది గైస్ లాబీ కూడా. సో మనకి మ్యాప్స్ ఎలా ఉన్నాయో నేను ఇప్పుడు చూపిపోతున్నాను, రండి గైస్. గైస్ ఇదైతే ప్లాన్ బెర్ముడా ఫస్ట్ మ్యాప్ ఫస్ట్ ప్లేస్ అనమాట గైస్. ఇది వచ్చేసి ఎక్కడైనా పెట్టొచ్చు మన ప్లేసెస్లో, అంటే ఉన్న ప్లేసెస్ తీసేసి పెట్టొచ్చు, లేకపోతే మన బెర్ముడా మ్యాప్ని ఎక్స్పాండ్ చేసి పెట్టొచ్చు. ఎక్స్పాండ్ అంటే కొంచెం బెర్ముడాని కొంచెం లాంగ్గా చేసి కొత్త ప్లేసెస్ అనేవి యాడ్ చేయొచ్చు అనమాట. లేకపోతే ఇంకా ఉన్న ప్లేసెస్లో పేర్లు మార్చొచ్చు అనమాట. అయితే నాకు తెలియదు, వచ్చిన తర్వాత తెలిసిద్ది అనమాట. సో నెక్స్ట్ వచ్చేసి అందరికీ తెలిసిందే సింగపూర్ అనమాట. ప్లాన్ బెర్ముడాలో ఉంది ఇది కూడా, ఈ ప్లేస్ కూడా. సో మరి నెక్స్ట్ వచ్చేసి ఈ ప్లేస్ గైస్, ఇదేమో నాకు తెలియదు పేరు అనేది, కానీ ఇది కూడా పెట్టబోతున్నా గైస్. నేను చెప్పేది ఏంటంటే ఈ పెట్టొచ్చు, అంటే వీటిలో ఏదో ఒకటి సెలెక్ట్ చేసుకోవచ్చు, అంటే 3 కానీ 4 కానీ పెట్టవచ్చు, అన్నీ పెట్టరు ఏమో మరి పెట్టొచ్చు. ఈ విషయాలు అనేది నాకు తెలియదు. నాకు వచ్చిన అప్డేట్ ప్రకారం నేను మీకు చూపిస్తున్నాను గైస్. ఇది వచ్చేసి ఇంకో ప్లేస్ గైస్, ఇది కూడా నాకు తెలియదు, ఇది కూడా పెట్టొచ్చు. సో నెక్స్ట్ చూసేద్దామా గైస్. ఇది కూడా గైస్, ఇదే నెక్స్ట్ ప్లాన్ బెర్ముడా అనమాట. సో ఇది కూడా బాగానే ఉంది. నెక్స్ట్ ఇంకోటి వచ్చేసి ఏంటంటే, సో గైస్ ఈ ప్లేస్ వచ్చేసరికి అందరికీ తెలిసిందే, ప్లాంటేషన్కి మీ భీమ్ శక్తికి మధ్యలో ఉంటుంది కదా గైస్ వాటర్. అది డ్యామ్ అనమాట. డ్యాము కొత్తగా పెట్టారనమాట. ఈ ప్లేసు ఖచ్చితంగా వచ్చేది అది 100%. ఇది చాలా బాగుంది గైస్. నెక్స్ట్ ఇది వచ్చేసరికి సెంటోసా ప్లేస్ గైస్. సెంటోసా పేరు ఏదో ఉంది గైస్, గుర్తులేదు, అంటే మొన్నే కదా వచ్చింది, పేరు సరిగ్గా చదవలేను నేను. ఓకే గైస్, నెక్స్ట్ వచ్చేసి ఇదే గైస్ ప్లాన్ బెర్ముడా. ఇంకోటి ప్లేసెస్ అన్నీ చాలా విచిత్రంగా ఉన్నాయి మరి. సో నాకు వచ్చిన ప్రకారం మ్యాప్స్ అయితే ఇవి గైస్, మ్యాప్స్ కాదు ప్లేసెస్. సో గైస్ ఇది వచ్చేసి AUG అని కొత్తగా గైస్, చాలా అంటే చాలా బాగుంది గైస్. అంటే AN94తో పాటు డ్యామేజ్ అనేది ఇస్తుంది గైస్. డ్రాగ్స్ వేస్తే కానీ చాలా బాగుంది, డ్రాగ్స్ అనేవి సులభంగా పడిపోతున్నాయి. చాలా అంటే చాలా బాగుంది గైస్. ఇది స్కిన్ ఉంటే ఇంకా చాలా బాగుంటుంది గైస్. నెక్స్ట్ వచ్చేసరికి మన అప్డేట్లో న్యూ పెట్ అనమాట. పేరు వచ్చేసి పెంగ్విన్ గైస్. పెంగ్విన్ చాలా బాగుంది గైస్, ఇది పెట్టుకుంటే చాలా బాగుంటుంది. ఇది పెట్టాడు గైస్ ఇప్పుడు మనకు వచ్చేసి పెట్టు. నెక్స్ట్ వచ్చేసి ఇది కొత్త క్యారెక్టర్ గైస్, కొత్తగా క్యారెక్టర్ ఇస్తున్నాడు అనమాట, లూకాస్. సో ఇది వచ్చేసి ఇతను ఎవరంటే ఫుట్బాల్ ప్లేయర్ అనమాట. మనోడు ఇలా తెచ్చాడు అనమాట. అందరూ ఏదో క్యారెక్టర్ తెచ్చి ఉంటారు అనుకున్నాను. సో కాదు గైస్, ఇతను వచ్చేసి మన ఫుట్బాల్ ప్లేయర్ గైస్, లూకాస్. అదే మొన్న ఎల్లోకి ఉంది కదా గైస్, అది కూడా ఒక క్యారెక్టర్ గైస్. తను ఫేమస్ DJ ప్లేయర్ అనమాట ఎల్లోకి వచ్చేసి. అలాగే ఇది కొత్త క్యారెక్టర్ గైస్, ఇతను ఒక ఫుట్బాల్ ప్లేయర్ అనమాట. సో గైస్ ఇది వచ్చేసి కొత్త ప్లాన్ బెర్ముడాలో కొత్తది అనమాట. ఇది చెప్పడం మర్చిపోయిన ఈ ప్లేస్ కూడా ఉందన్నమాట. సో గైస్ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నా. వీడియో నచ్చితే ఏం చేయాలో తెలుసు కదా గైస్, ఒక సబ్స్క్రైబ్, ఒక లైక్, ఒక షేర్ అనమాట. మీ ఫ్రెండ్స్కి వాట్సాప్ గ్రూప్లో షేర్ చేయండి గైస్. ఓకే, నెక్స్ట్ ఇంట్రెస్టింగ్ వీడియోతో మీ ముందు ఉంటాను గైస్. బాయ్ బాయ్. The beat drops out.